해 뜨기 전 안개가 논 위에 얇게 깔렸다. 새소리가 짧게 끊어졌다 이어졌다. 장성우는 장화를 끌어 신고 마당을 나섰다. 손에는 변모 상자가 들렸다. 물기밴 흙냄새가 먼저 올라왔다. 이른 공기가 서늘했다. 가슴이 조금 더 커졌다. 오늘은 품앗이 첫날이었다. 물이 찬 논두렁에 사람들이 모였다. 박만수가 못줄을 풀었다. 매듭이 일정한 간격으로 박혀 있었다. 이말순이 모판을 들고 서 있었다. 모가 푸른 빛을 품고 흔들렸다. 한미정은 집모자를 고쳐 썼다. 얼굴 그림자가 넓게 내려앉았다. 준비는 끝이었다. 발걸음만 남았다. 박만수가 말했다. 오늘은 장성운의 논부터 간다. 매듭에 맞춰 두세 포기씩 심자. 허리 너무 꺾지 말고 호흡을 맞춰라. 모두 고개를 끄덕였다. 물 위로 고개가 여러 개 흔들렸다. 긴장이 부풀었다. 동시에 기대가 올라왔다. 논이 새 얼굴을 갖게 될 시간이었다. 장성우는 물속에 첫 발을 내딛었다. 차가운 물이 발목을 감쌌다. 지늘기 발바닥을 붙잡았다. 잠깐 균형이 흔들렸다. 호흡을 가다듬었다. 허리를 숙였다. 손이 모를 집어들었다. 뿌리에서 흙이 살짝 흘러내렸다. 못줄에 맞춰 모를 눌렀다. 물이 일었다 가라앉았다. 첫 줄이 만들어졌다. 가슴이 탁 트였다. 시작이 몸에 스며들었다. 이말순이 속도를 맞췄다. 손이 빠르고 정확했다. 매듭 하나에 모두 세 포기. 간격이 가지런했다. 한미정은 빈틈을 살폈다. 빠진 자리를 눈으로 찾아냈다. 손으로 달려가 채워 넣었다. 물결이 그 손길을 따라 흔들렸다. 박만수는 못줄을 옮겼다. 줄이 앞으로 한 칸 미끄러졌다. 박자처럼 일정했다. 모두의 손과 허리가 그 박자를 받아 적었다. 허리가 서서히 아려왔다. 장성우는 한 번 숨을 길게 쉬었다. 땀이 목덜미로 흘렀다. 모자의 끝이 젖었다. 통증이 불청객처럼 올라오다 말았다. 손끝의 감각이 다시 살아났다. 몸이 이래 익어갔다. 처음보다 손이 가벼워졌다. 호흡이 짧고 규칙해졌다. 마음이 조용히 달아올랐다. 논 가장자리에서 조용한 소리가 났다. 물고가 살짝 열렸다. 박만수가 흙을 손바닥으로 다져 길을 만들었다. 물이 고르게 퍼졌다. 모의 잎이 물결에 살짝 눕다가 다시 섰다. 보기가 좋았다. 장성우의 눈에 미소가 번졌다. 말은 나오지 않았다. 대신 손길이 조금 더 부드럽게 움직였다. 해가 오르자 공기가 달궈졌다. 뺨이 뜨거웠다. 짠맛이 입술에 맺혔다. 한미정이 조용히 말했다. 새참 먹자. 모두 허리를 폈다. 등에서 바람 소리가 났다. 마른 숨이 길게 빠져나왔다. 멍석 위에 그릇들이 줄지어 놓였다. 보리밥이 김을 올렸다. 된장에 오이를 찍어 먹었다. 열무김치가 아삭거렸다. 삶은 감자가 고슬했다. 박만수가 막걸리 한 사발을 건넸다. 장성우는 두 손으로 받았다. 찬 기운이 손바닥을 식혔다. 목으로 넘어가는 소리가 크게 들렸다. 속이 풀렸다. 몸이 금세 말랑해졌다. 이말순이 말했다. 손 맞춰주니까 금세 줄이 나네. 칭찬이 담백했다. 장성우의 어깨가 조금 올라갔다. 허리의 통증이 잠시 사라졌다. 새참은 배만 채우지 않았다. 함께 있다는 마음을 채웠다. 누구의 그릇도 먼저 비워지지 않았다. 눈빛으로 속도를 맞췄다. 젓가락 소리도 조심스러웠다. 식사가 끝나자 모두 자리에서 일어났다. 멍석을 턱턱 털었다. 다시 물로 들어갈 시간이었다. 이후의 손놀림은 아침보다 정확했다. 못줄이 이동하면 손과 발이 동시에 반응했다. 흙이 손톱 밑으로 깊게 들어갔다. 신경이 쓰이지 않았다. 모가 줄지어 섰다. 푸른 선이 논 위에 펼쳐졌다. 해가 물 위에 찍혔다. 반짝임이 눈을 찔렀다. 속으로 숫자가 흐르듯 작업이 이어졌다. 누구도 소리를 높이지 않았다.
대화는 짧고 필요했다. 호흡이 긴 말을 대신했다. 점심 무렵 마지막 줄이 끝났다. 사람들이 물 밖으로 걸어 나왔다. 장화를 벗어 물을 털었다. 진흙이 주르르 흘렀다. 다리 근육이 짧게 떨렸다. 아픔은 확실했다. 그러나 낯설지 않았다. 노동의 무게가 주는 안도였다. 물 위에 선 모들이 일제히 바람에 흔들렸다. 살아있는 것들이 자리를 얻었다. 그 광경이 마음속으로 밀려들었다. 묵직한 만족이 가슴 한가운데 앉았다. 이튿날에는 논매기가 이어졌다. 씨앗처럼 올라온 피가 논바닥에 퍼져 있었다. 장성우는 소노미를 들었다. 허리와 무릎을 낮췄다. 물속에서 풀을 눌러 뽑았다. 뿌리가 미끄럽게 빠졌다. 손끝에 진동이 남았다. 가끔 달팽이가 잎을 갉아먹고 있었다. 장성우는 손으로 집어 가장자리로 옮겼다. 햇빛에 달팽이 껍질이 반짝였다. 논이 조금씩 깨끗해졌다. 물이 맑아졌다. 모의 잎이 시원하게 드러났다. 한미정은 물거리의 자풀을 긁어모았다. 햇볕 아래 묶어 세웠다. 마르면 거름으로 쓰자고 말했다. 말이 짧았다. 의미가 길었다. 버릴 것이 없다는 확신이 공기처럼 퍼졌다. 이말수는 허리를 펴며 숨을 골랐다. 손바닥에 물집이 잡혔다. 짚을 잘라 감았다. 다시 물로 들어갔다. 박만수는 물골을 조금 더 열었다. 더운 날에는 물길이 넉넉해야 한다고 말했다. 잎끝이 덜 타게 하려면 물이 깊어야 했다. 경험이 말 대신 논에 새겨졌다. 한낮의 열기가 정수리를 눌렀다. 집모자의 그늘이 얕아졌다. 새참이 다시 펼쳐졌다. 식은 보리차가 큰 주전자에 담겼다. 금속잔이 찰칵거리며 돌았다. 입안이 시원하게 열렸다. 삶은 옥수수가 달았다. 소금 한 꼬집이 맛을 세웠다. 누구도 서두르지 않았다. 식사 자리는 늘 조용했다. 대신 눈웃음이 오갔다. 짧은 농이 오갔다. 힘들지 하던 말이 힘이 되었다. 이웃의 짧은 말이 허리보다 마음을 먼저 세웠다. 오후에는 속도가 조금 느려졌다. 대신 꼼꼼함이 앞섰다. 놓친 풀을 찾았다. 모 사이의 빈틈을 채웠다. 손바닥으로 흙을 눌러 뿌리를 고정했다. 발꿈치로 논바닥을 살짝 다졌다. 물이 잔잔해졌다. 햇빛이 물 표면에 얇게 깔렸다. 그 빛이 눈꺼풀 안쪽까지 스며들었다. 피곤이 올라왔다. 동시에 기쁨이 올라왔다. 손으로 만든 풍경이 눈앞에 있었다. 노동의 결과가 숨지 않았다. 해가 서쪽으로 기울자 그림자가 길어졌다. 마지막 구획이 끝났다. 모두 논두렁에 올라섰다. 한동안 아무도 말하지 않았다. 바람 소리만 났다. 마음이 먼저 말을 하고 있었다. 수고했다는 말이 입 밖으로 나오기 전 몸으로 전해졌다. 박만수가 조용히 말했다. 내일은 한미정네 논으로 간다. 품앗이는 돌아간다. 모두 고개를 끄덕였다. 약속은 기록보다 더 정확했다. 함께한 시간이 증인이었다. 집으로 돌아가는 길에 장성우의 걸음이 느려졌다. 허리가 여전히 뻐근했다. 그러나 발걸음은 가벼웠다. 손에 쥔 장갑이 축축했다. 손바닥에 남은 물집이 따끔거렸다. 그 통증이 오늘의 표처럼 느껴졌다. 허리의 뜨거움이 마음의 온기로 바뀌었다. 저녁 밥상에 오늘의 물소리가 올라올 것이다. 땀 냄새와 보리밥 냄새가 겹칠 것이다. 그 상 위에 이웃들의 얼굴도 함께 앉을 것이다. 밤이 오면 몸이 먼저 잠길 것이다. 그러나 귀에는 여전히 못줄 소리가 맴돌 것이다. 물결이 논을 건너는 소리, 호미가 흙을 스치는 소리, 누군가의 낮은 숨이 섞인 웃음. 그 소리들이 귓속에서 천천히 가라앉을 것이다. 내일이 오면 다시 서로의 논으로 향할 것이다. 품앗이는 그렇게 이어질 것이다. 오늘의 손짓이 내일의 밥이 되고 내일의 웃음이 모레의 힘이 될 것이다. 논은 그 모든 것을 기억할 것이다. 발자국과 손자국과 숨결을 차례로 품을 것이다. 새벽과 낮과 저녁이 한날에 꿰매듯 이어졌다.
손과 발이 리듬을 만들었다. 허리가 아파도 눈빛은 흔들리지 않았다. 물 위에 모가 끝내 서서히 자리를 잡았다. 바람이 그 잎을 건드렸다. 작은 파문이 끝없이 번졌다. 마음도 그렇게 번졌다. 푸마시의 정이 눈에 보이고 손에 잡혔다. 그리고 오래 남았다. 나의 말. 모내기와 논매기 푸마시. 허리 펴며 나누던 새참. 손발 맞추던 이웃 정일 점일. 모든 챕터는 하나로 합쳐서 하나의 영상으로 만들어지니 감안해서 각 챕터에 이어지는 부분 신경 써서 빌드업 할 것. 이 이야기는 다음 챕터에서 할게요. 이런 거 넣지 말기. 각 챕터별로 이야기 침범하지 말 것. 시놉시스에서 벗어난 이야기 만들지 말고 시놉시스 내용 정확히 반영할 것. 3. 챕터별 글자 수 공백 제외 3,000자 채울 것. 4. 주인공의 생각과 감정이 잘 느껴지도록 심리 묘사, 상황 묘사 자세히 할 것. 5. 사람은 이름으로 부르고 그녀로 호칭하지 말 것. 6. 주된 시청자들은 이야기를 듣는 사람들이므로 들었을 때 지루하지 않게 묘사와 대화를 중간중간 섞을 것. 단, 대화는 각 챕터 30% 이하로 구성할 것. 7. 모든 내용은 사실적으로 느껴지도록 서술할 것. 8. 외국인이 말하는 부분이라도 한글로 서술할 것. 한자나 영단어 중간에 섞기 금지. 9. 특수문자 금지. 10. 듣는 사람이 지루하지 않도록 문장 흐름 길게 가져가지 말고 짧게 끊어서 속도감 있게 이야기를 전개할 것. 11. 주인공이 사건을 겪으며 느끼는 것으로 주인공의 진솔한 감정이 느껴지게 할 것. 12. 나는 이름 이런 거 넣지 말고 자연스럽게 할 것. 바이벌 GTP의 말. 33회 동안 생각함. 모내기와 논매기 푸마시. 허리 펴며 나누던 새참 손발 맞추던 이웃정. 새벽 물안개가 논을 덮었다. 공기는 차고 촉촉했다. 마당 끝에 모판이 줄지어 놓였다. 잎끝이 연두빛으로 반짝였다. 장화를 끌어 신고 허리춤을 여몄다. 손에 흙이 먼저 묻었다. 오늘은 푸마시 첫날. 긴장과 설렘이 한꺼번에 올라왔다. 논두렁에 사람들이 모였다. 집모자가 동그랗게 늘어섰다. 못줄이 물 위를 가르며 풀렸다. 매듭이 일정한 간격으로 박혀 있었다. 누군가 낮은 목소리로 말했다. 매듭마다 두세 포기. 허리를 너무 꺾지 말자. 숨을 길게 고르고 첫 발을 물속에 디뎠다. 차가운 물이 발목을 조였다. 지늘기 발바닥을 붙잡았다. 균형이 잠깐 흔들렸다가 곧 안정됐다. 모판에서 모를 집어들었다. 뿌리에 붙은 흙이 사르르 흘렀다. 못줄 옆에 바르게 눌렀다. 물결이 동그랗게 번졌다. 첫 줄이 생겼다. 가슴이 탁 트였다. 손이 리듬을 찾기 시작했다. 매듭을 따라 발을 옮기고 손을 움직였다. 물속에서 발가락이 자꾸 빠졌다. 발목 근육이 버텼다. 허리에서 뜨거운 기운이 올라왔다. 땀이 등줄기를 타고 내려갔다. 옆줄에서는 손이 더 빨랐다. 두 포기, 세 포기 정확했다. 빈칸이 보이면 다른 손이 달려와 메웠다. 말보다 눈짓이 먼저 움직였다. 못줄이 한 칸씩 앞으로 나갔다. 줄이 이동할 때마다 물이 살짝 일렁였다. 줄 끝을 잡은 손이 조용히 신호를 줬다. 동시에 허리가 숙여졌다. 동시에 모가 섰다. 함께하는 속도가 혼자보다 편했다. 몸이 집단의 박자 안으로 들어갔다. 물꼬를 손바닥으로 다졌다. 물길이 균등해졌다. 모잎이 물결을 타다 곧게 섰다. 보기가 좋았다. 시선이 저절로 미소를 닮았다. 말 대신 손놀림이 부드러워졌다. 햇빛이 물 위에 점점이 내려앉았다. 눈꺼풀 안쪽이 뜨끈해졌다. 그래도 손은 계속 움직였다. 첫 논이 반쯤 채워졌을 때 허리가 저릿했다. 숨을 크게 들이켰다. 등 뒤로 바람이 스쳤다. 다시 버틸 힘이 생겼다. 멍석이 논두렁에 펴졌다. 새참 시간이었다. 보리밥이 김을 올렸다. 된장에 오이를 찍어 입에 넣었다.
아삭 소리가 귀에 선명했다. 열무김치가 시원했다. 삶은 감자가 고슬했다. 금속잔이 돌아왔다. 막걸리가 서늘하게 목을 타고 내려갔다. 속이 풀렸다. 앉은 자리에서 신음 같은 웃음이 흘렀다. 누군가 말했다. 줄이 곧게 섰다. 손발이 맞으니 마음도 맞는다. 짧은 칭찬이 길게 울렸다. 허리에 통증이 한 뼘씩 물러섰다. 멍석을 털고 다시 물로 들어갔다. 손끝이 더 정확해졌다. 못줄 소리가 귓속에서 박자를 만들었다. 흙이 손톱 밑으로 깊게 파고들었다. 신경이 쓰이지 않았다. 모가 눈을 채웠다. 푸른 선이 격자처럼 펼쳐졌다. 해가 머리 위로 올랐다. 땀이 눈썹에 맺혔다. 눈꺼풀에 소금기가 스몄다. 그래도 손은 멈추지 않았다. 함께 움직이는 어깨들이 버팀목이 됐다. 점심 무렵 마지막 줄이 끝났다. 발을 물 밖으로 빼는 순간 장화에서 진흙이 주르르 흘렀다. 종아리가 짧게 떨렸다. 근육이 버틴 증거였다. 논이 한눈에 들어왔다. 물 위에 푸른 선들이 가지런히 섰다. 바람이 지나가며 잎끝을 살짝 흔들었다. 가슴 안이 묵직하게 채워졌다. 손으로 만든 풍경이 눈앞에 있었다. 말이 필요 없었다. 다음 날 논매기가 이어졌다. 물 위로 피가 성가시게 올라왔다. 소노미가 손에 잡혔다. 물속에서 뿌리를 눌러 빼내면 푸득 소리가 났다. 자풀 냄새가 진하게 올라왔다. 손바닥에 물집이 잡히기 시작했다. 짚을 잘라 감았다. 다시 호미를 쥐었다. 물 위로 떠오른 풀을 한데 모아 가장자리로 밀어냈다. 햇빛에 말려 거름으로 쓰기로 했다. 버릴 것이 없다는 믿음이 이를 가볍게 했다. 참새가 논 가장자리에서 날았다. 개구리가 발치에서 튀었다. 거머리가 종종 붙었다. 소금물을 훌훌 뿌려 떼어냈다. 작은 방에는 웃음거리였다. 누군가 말했다. 오늘 끝나면 모가 한결 시원할 거다. 한마디가 허리보다 마음을 먼저 세웠다. 허리가 굽어도 눈빛은 흔들리지 않았다. 물은 해가 뜨거워질수록 깊게 잡았다. 물꼬를 조금 더 열어 물기를 넉넉히 했다. 잎끝이 덜 타라고 흘러주는 배려였다. 두 번째 새참은 그늘 아래서 먹었다. 보리차가 큰 주전자에 담겨 돌았다. 잔이 손에서 손으로 건너갔다. 찬 기운이 혀끝을 밝게 만들었다. 삶은 옥수수 한 입, 소금 한 꼬집이 단맛을 끌어올렸다. 말은 짧고 웃음은 길었다. 힘들지 하던 말이 위로가 됐다. 서로의 그릇이 비슷한 속도로 비었다. 상대의 배고픔을 눈치로 맞추는 배려가 자연스러웠다. 오후에는 꼼꼼함이 속도를 이겼다. 놓친 풀을 찾아 다시 허리를 낮췄다. 모사이 빈틈에 흙을 눌러 뿌리를 고정했다. 발꿈치로 논바닥을 살짝 다져주면 물결이 잦아들었다. 햇빛이 잔물결 위에 얇게 깔렸다. 눈이 잠깐 따가웠다. 손등을 지나가는 바람이 달았다. 피곤과 만족이 한 그릇에 담겼다. 일의 끝이 가까워질수록 마음은 더 단단해졌다. 해가 서쪽으로 기울며 그림자가 길어졌다. 마지막 구획이 끝났다. 논두렁 위에 선 몸들이 한숨처럼 길게 숨을 내쉬었다. 말하지 않아도 전달되는 수고했다는 마음이 공기 중에 퍼졌다. 누군가 조용히 말했다. 내일은 다른 집 논으로 간다. 품앗이는 돌아간다. 고개가 자연스레 끄덕여졌다. 종이에 적지 않아도 시간과 마음이 기억했다. 돌아오는 길, 장갑이 축축했다. 손바닥에 물집이 따끔거렸다. 통증이 오늘의 표처럼 느껴졌다. 허리의 뜨거움이 마음의 온기로 바뀌었다. 저녁 밥상에 오늘의 물소리가 올라올 것이다. 보리밥 냄새와 땀 냄새가 겹쳐 앉을 것이다. 그 상 위에 이웃의 웃음도 함께 앉을 것이다. 수저를 들면 낮의 장면들이 입안으로 다시 들어올 것이다. 노동의 맛은 짭짤하고도 달았다. 밤이 오면 다리가 먼저 잠길 것이다. 그러나 귀에는 못줄 소리와 호미 소리가 맴돌 것이다. 물이 고르게 퍼지던 소리. 누가 먼저 말하지 않아도
알아듣던 숨의 길이. 어둠 속에서도 그 박자가 이어질 것 같았다. 눈을 감으면 푸른 격자가 떠오를 것이다. 물 위에 선 모들이 바람을 타며 고개를 끄덕일 것이다. 잘했다는 인사가 그 흔들림 속에 숨어 있을 것이다. 며칠 뒤 다시 논을 돌았다. 모는 더 짙은 초록이 됐다. 잎이 활짝 벌어져 햇빛을 받았다. 발 아래 물은 맑았다. 풀은 줄었다. 손으로 쓸어보니 뿌리가 단단히 앉아 있었다. 안도와 기쁨이 동시에 올라왔다. 품앗이로 나눈 시간이 줄마다 새겨져 있었다. 함께 굽힌 허리, 함께 편 허리, 새참의 그릇과 젓가락 소리, 빈틈을 메우던 발걸음. 그 모든 것이 풍경을 만들었다. 마지막으로 논을 한 바퀴 더 둘러보았다. 바람이 잎끝을 스치며 가늘게 노래했다. 햇빛이 물 위에서 반짝였다. 마음도 그 반짝임을 따라 잔잔해졌다. 품앗이는 손과 발만 빌려주는 일이 아니었다. 마음을 맡기고 마음을 돌려받는 약속이었다. 오늘의 손짓이 내일의 밥이 되고 내일의 웃음이 모레의 힘이 될 것이다. 노는 그 약속을 잊지 않을 것이다. 발자국과 손자국과 숨결을 차례로 품을 것이다. 그리고 계절이 바뀔 때마다 그 기억을 다시 보여줄 것이다.